나 한 마디 해도 돼? 응 안 돼? 해도 돼! 해도 돼! 나는 우리 멤버들 7년 동안 함께해서 너무 행복했고 네 앞으로 더 같이 할 수 있어서 너무 좋아 과이! 멤버들 사랑해! 하나 사랑해! 내 친구 해줘서 고마워! 엄마 고마워! 엄마 고마워! 바보야! 바보야! 멍청아! 엄마 고마워! 밥 먹을 친구 했을 때 너무 고마워 고마워! 고마워 밥 친구! 채영이가 밥 먹자면 바로 먹어 다 떡볶아 상 올려줘서 고마워 덕분에 뵙은 분이 안 조용해 막내! 막내에 한 마디 해도 돼요 멍청아 뵙! 아... 어 너도 왜 온데? 또 어때? 어떡해! 감사합니다.